హాయ్ హలో వెల్కమ్ టు మై ఛానల్. బిగ్ బాస్ బ్యూటీ అరియానా ఓ గుడ్ న్యూస్ని అభిమానులతో పంచుకుంది. కొత్త కారు కొన్నానంటూ దానికి సంబంధించిన ఫోటోలను ఇన్స్టాగ్రామ్లో షేర్ చేసింది. దీంతో అభిమానులతో పాటు పలువురు సెలబ్రిటీలు కూడా ఆమెకు శుభాకాంక్షలు చెబుతున్నారు. కొత్తగా కొనుగోలు చేసిన కియా కారును ఇంటికి తీసుకొచ్చినందుకు గాల్లో తేలిపోతుంది అరియానా. ఇక అప్పుడే సోహెల్ మరియు అమర్దీప్తో కలిసి షికారుకు వెళ్ళిన ఫొటోస్ని ఇన్స్టాగ్రామ్లో షేర్ చేసుకున్నారు. ఆ వీడియోస్ ఏంటో మనం ఇప్పుడు చూసేద్దాం. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్లో ఆల్ అనే ఆప్షన్ని క్లిక్ చేయండి.